प्रधाननगर के चंपासारी महानंदा ब्रिज संलग्न इलाके में अभियान चलाकर काफी मात्रा में शराब की बोतल समेत 4 लोगों को पश्चिम बंग आबकारी विभाग ने गिरफ्तार किया है। पता चला है कि दोनों गाड़ियों में 72 पेटी शराब की बोतलें थी, जिसका अनुमानित बाजार मूल्य 32 लाख रुपया बताया जा रहा है। आबकारी विभाग का प्राथमिक अनुमान है कि अवैध शराबों को सिक्किम से बिहार ले जाया जा रहा था। इस घटना में 4 लोगों को गिरफ्तार किया गया है। पकड़े गए आरोपियों का नाम अंकित कुमार महाराज, अनिल कुमार पासवान, रामबाबू पासवान तथा अरविंद कुमार सिंह है। उन लोगों को मंगलवार को सिलीगुड़ी महकमा अदालत में पेश किया गया। তাতে বোলেরো পিকআপ গাড়িটি থেকে 72 পেটি সিকিমের মদ, 72 কার্টন দ্যাট ইজ 648 লিটার সিকিমের গ্রিন লেভেল হুইস্কি পাওয়া গেছে, যেটা কিনা বাঁধাকপি এবং ফুলকপির বস্তার নিচে লুকিয়ে রাখা হয়েছিল। এই মদটা যে সিকিম থেকে নিয়ে বিহারে যাওয়া হচ্ছিল, এটা যেরকম সত্যি, অ্যাট দ্য সেম টাইম এটাও সত্যি এন রুটে ওরা কিছুটা মদ আমাদের গভর্নমেন্ট অফ ওয়েস্ট বেঙ্গলের টেরিটোরিয়াল জুরিসডিকশনের মধ্যেও ইলিগালি অফলোড করে। আজকে যে দুটো গাড়ি ধরা পড়েছে তার বাজার দর 16 লক্ষ টাকা এবং যে পরিমাণ মদ ধরা পড়েছে তার মূল্য হচ্ছে 16,20,000 টাকা। এই অভিযানে আমাদের সর্বমোট সিজার হচ্ছে 32,20,000 টাকা, গাড়ি এবং মদ মিলিয়ে। 4 জন আসামিকে আমরা ধরেছি, 4 জনই বিহারের বাসিন্দা।